โอ้ ศรัทธาญาติโยม วันนี้จักยาวเน่อ จักยาวมา โอ้ บ่าเดี่ยวนี้ 9 โมง 22 นาที ศรัทธาญาติโยม ปุดโธ่ วันนี้จักยาวไปหน่อยแต๊ บ่เป๋นหยังเนาะ เอาละ ได้เวลาอาตมาจะเปิดสายแล้ว เถิงเวลาตี้อาตมาจะเปิดสายแล้ว ศรัทธาญาติโยมเกียมตั๋วเน่อ อาตมาวางสายหื้อแล้วเน่อ 089-214-0135 089-214-0135 ปัดเต้า เปิ้นไทยจะท่าหม้อตะกี้อะเนาะ อ่ะ มาแล้ว มาแล้ว ฮับสายก่อนเน่อ เจริญปอน กราบไหว้สาเจ้า แม่ จากตังใดแม่ แม่แก้วอวดร่าง แม่แก้วอวดร่าง เจ้า ว่าจะใดแม่แก้ว วันนี้จบบริบูรณ์เนาะ ครับ ได้อันคติสอนใจ๋ดี เอ๊ะ วันตี้ 27 นี่จะได้ไป โควิดก็มาเห็นเนาะ เฮาบ่ถ้าตื่นกับมันแม่ เจ้า เนาะ บ่ต้องตื่นกับมัน เฮามาทำบุญ บุญจะสู้อันสิ่งฮ้ายมันเป๋นไปบ่ได้ ลางพ่องจะไปหั้นไปนี่กั๋ว อย่า ก็บุญเฮาจะไปทำบุญแล้วแม่ เจ้า เนาะ บ่ต้องกั๋วเน่อ เจ้า ครับ ครับ เฮาป้องกั๋นตั๋วเอง เฮาก็เอาหน้ากากมาตวยเหีย หยังมาตวยเหีย มีปัญหา เรียบร้อย เตรียมไว้เรียบร้อยแล้ว เออ แม่เฮาไปตางเจียงใหม่อะ แม่ลูกลำปางก็มาตางสายลี้นี่ ข้ามลี้นี่มา เออ เฮาไปเจียงใหม่ละ มาตางลี้นี่เลย เออ มาตางนี้ ไปตางลำปางนี่เนาะ ครับ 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 เจ้า อ้าว ขอบคุณแม่แก้วเน่อ เจ้า ก๋ำลังใจ๋แน่นเน้นเน่อ ครับ ยินดีเน่อแม่แก้วอวดร่างเน่อ เจ้า ไหว้สาเจ้า ครับ ลำปางมาหนึ่งสายละ ศรัทธาญาติโยม ลำปางมาหนึ่งละ จากลำปางแล้วจะไปตางใด เจริญปอน ไหว้สาเจ้าลูกเณร แม่สีทอน เปรมจิต เจ้า มาแล้วแม่สีทอน อันขนมโก๋น่ะเอาแต่จ๋า ว่าเอาม่วนบ่ได้ ว่าเอามาหื้อคนเฒ่า เอามาหื้อคนเฒ่าแข่งกั๋นแน่ เจเจชอบกิ๋นก่ะลูกเณร เออ เอามาแข่ง เอามา นะ หื้อเจเจดีก่ะ เออ เอามาหื้อเจเจก็ได้ เดี๋ยวเฮาจะมัดต๋าเจเจ เฮาแข่งกับเฮา เอากั๋ว เอาเปิ้นมาแก๊นต๋ายก็ยุ่งอะเนาะ แต๊นะก่ะ เออ เดี๋ยวไปอะ คนเฒ่าแก๊นอะ แต๊นะก่ะ ยุ่งอะ ให้มาเป๋นโต้ษเป๋นต๋า เออ ว่าเล่นแม่สีทอนเอาม่วนบ่ได้เด้อ เป๋นหยังเจ้า ครับ เล่นพ่องแต๊พ่องเล่นพ่องอะจ๊ะ น่ากั๋นเนาะ เจ้า ฟังแต่เจ๊าแล้วเนี่ยลูกเณร ครับ เจ้า อ้าว ขอบคุณแม่สีทอน เจ้า กราบไหว้สาเจ้า ครับ เจ้า อย่าจุหื้อเปิ้นไข้หัวดีกว่าเนาะ ศรัทธาญาติโยมเฮาบ่ต้องเครียดมันเนาะ สายแรกลำปาง สายตี้สองเมืองฝาง ดู ถ้าข้ามกับคนละดอยนะ ศรัทธาญาติโยม ข้ามหัวโทไป สายตี้สามจากตางใด เจริญปอน กราบไหว้สาเจ้าลูกเณร จากตางใด แม่เพียรบ้านใหม่กาญจนา แม่เพียร แม่เพียร แม่เพียรบ้านใหม่กาญจนา เอา แม่เพียร ฮะ ว่าจะใดหา วางธรรมวันนี้มาขนาด ม่วนอกม่วนใจ๋เนาะ ม่วนขนาด อ๋อ ฟังตวยไข้หัวตวย ม่วนดี ได้คติสอนใจ๋ดี เฮาบ่ต้องเครียดเนาะ เจ้า เออ บ่ต้องเครียด บ่ต้องเครียด ครับ ม่วนอกม่วนใจ๋ ครับ ให้ก๋ำลังใจ๋ลูกเณรด้วยเจ้า ครับ ขอบคุณแม่เพียรเน่อ เจ้า ครับ ขอบคุณ เจ้า สาธุ แม่เพียรบ้านใหม่กาญจนา โอ้ อันนี้พะเยา พะเยากับลำปางนี่ตีเสมอ 1 ประตูต่อ 0 เจริญ ญปอน เจริญปอน โอ้ จากตังใด เอ้ย แม่ก๋องแลง บ่ได้ลำเย็น แม่ก๋องแลง อำเภอเวียงฝาง แม่ก๋อง จังหวัดลำปาง แม่ก๋องแลง มาแล้ว ลำปางมา 2 ประตูต่อ 1 ฟังหวานแท้หวานหวานเนาะ เออ ใผหื้อจบแหละ บ่ใค่หื้อจบเอ๊ะ เออ หวานดีอะ เอาเทปอัดไว้ ฟังอยู่เด้อ เอาเทปอัดไว้กั๋นเนาะ อีดู อีดูแมงมุมน่ะก็ปาบิน ใค่หัว นั่นกะ เออ เออ แม่ฟังอยู่เน่อ ฟังอยู่ ติดต๋ามฟังอยู่ตลอด เออ ครับ ครับ เออ ครับ เป๋นก๋ำลังใจ๋เน่อ ครับ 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 ฟังอยู่ ฟังอยู่ ขอบคุณ ฟังอยู่ แม่ก๋องแลง ฟังกั๋นนะ ครับ ขอบคุณแม่ก๋องแลงเน่อ เจ้า เจ้า ขอบคุณ แม่ก๋องแลง ไหว้สาเจ้า ไหว้สาเจ้า เจ้า ครับ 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 แม่ก๋องแลงนี่ก็ปู๊นน่ะ อยู่ปู๊นน่ะ ห้วยน้ำเย็น ห้วยน้ำเย็นนี่ก็ลำปางนะ ห้วยน้ำเย็นนี่มีหลายตี้นะ โอ้ ลำปางตีมาละ ตีเสมอมาละ 2 ประตูต่อ 1 เจริญปอน ไหว้สาเจ้า จากตังใดแม่ จากแม่สุขเจ้า แม่สุข ศรีบุญเรือง แม่สุข ศรีบุญเรือง ศรีบุญเรือง แม่สุข แจ้ห่มเจ้า ครับ แม่หยังก่อ แม่ยอดเจ้า แม่ยอด แม่ยอด แม่ยอดนี่เนาะ เจ้า ว่าจะใดแม่ อ๋อ ชัดเจนดีเนาะ ก๋ำลังใจ๋เน่อ อ๋อ ก๋ำลังใจ๋เนาะ เจ้า ครับ ขอบคุณแม่ยอดเน่อ ลำปาง เจ้า ลำปาง เจ้า เริ่มมานักละ ลำปางเริ่มมานักละ ขอบคุณเน่อแม่เน่อ เจ้า ครับ ครับ เออ แม่ยอดวางสายหื้อจิ่มสุมาเต๊อะ แม่ อ้าว ขอบคุณ อีกอะ วันนี้บ่ปอกลืนนะ แต่ก็นักอยู่ เจริญปอน ป้อบุญธรรม สังคำฟันมาแล้ว ครับ ป้อบุญธรรมมาแล้ว ป้อบุญธรรมมาแล้ว มาแล้ว มาแล้ว ว่าจะใดป้อบุญธรรม โอ้ ฟังก็อันม่วนดี เข้าใจ๋ดีเนาะ ครับ ฟังแล้วก็อัน มันม่วนไปแหมอย่างอะเนาะ ครับ ครับ เอามานั่ง ม่วนอย่าง เอามานั่งอู้กั๋น ได้คติด้วย เออ ครับ เอามานั่งอู้กั๋นอี้นะ มานั่งอู้กั๋น ครับ มันแล้วใจ๋ดีเนาะ ครับ ครับ ก็ยินดีป้อบุญธรรมเน่อ ครับผม 11 ครับ ปะกั๋น ไหว้สาครับ 11 ปะกั๋น ครับ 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 แม่ 11 ปะกั๋น ป้อบุญธรรม ครับ ขอบคุณ ป้อบุญธรรม สังคำฟัน นี่ก็ปู๊นนะ บ้านโป่งหนอง ยินดีป้อบุญธรรมเน่อ ครับผม ครับ มาแล้ว นี่ก็ป้อบุญธรรมของเฮานี่ก็ปะกั๋นเน่อ วันตี้นี่นะ 11 นี่ เดี๋ยวกั๋นเน่อ เดี๋ยวกั๋นเน่อ สุมา อ้าว เปิ้นวางสายละ อ้าว เข้ามา 0892140135 อ่ะ โทรเข้ามาเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าลุงเณร แม่ปราณี มณีจร เจ้า มอมอ แม่เมา มาแล้ว เข้าใจ๋ดีเน่อ ว่าอัน ของอย่างอี้เฮาก็ฟังแล้วเนาะ ครับ ของบ่กิ๋นฮู้เน่า ของบ่เล่าฮู้ลืมเนาะ ครับ ครับ ชัดเจนดีเน่อ ชัดเจนเนาะ อ้าว ขอบคุณ ชัดเจนดี ครับ เสียงมันม่วน มันบ่ค่อยนับอะ ฟังลุงเณรแล้วอะ เออเหอะ กราบไหว้สาเน่อ หื้อก๋ำลังใจ๋อันลุงเณรเน่อ ครับ ขอบคุณแม่ปราณี เจ้า กราบไหว้สาเจ้า ครับ แม่ปราณี มณีจร เจ้า บ้านแม่แมวขี้เหล็ก แม่ปราณีต้าตุ้มหายไปเมินละเน่อ แม่ปราณีบ้านต้าตุ้มนี่หายไปเมินละ เจริญปอน ไหว้สาลูกเณร แม่ตุ๊ แม่เกียงคำ แม่สุขเหนือเน่อ เออ แม่เกียงคำ แม่เกียงคำ บ้านแม่สุขเหนือ เจ้า แม่ ตี้แม่อัน แม่ปู๋จาอันคำตี้อัน อันนั้นน่ะ อันนั้นก็ตี้วันนั้นตี้วัดดอนจันทน์นั่นน่ะ ครับ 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 เจ้า คำตี้ว่าปี๋เกิดเนี่ย เออ ก็เดี๋ยวก่อน เอาหื้อมัน คงจะ เออ แล้วจะเอามาเตศน์หื้อเนาะ เจ้า แม่เกียงคำ แม่เกียงคำ แม่นะ แม่เกียงคำ เจ้า แล้วก็โยม เจ้า ตัง แม่เกียงคำเจ้า โยมดอยเต่า ก็เปิ้นก็ปู๋จากั๋นเตศน์แม้ ปู๋จานี่ก่อนแหละ ปู๋จามา แล้วบ่ได้เตศน์หื้อเปิ้นเตื้อ เจ้า เปิ้นก็กะถ้าจบเรื่องนี้กั๋นนะ ประกาศเรื่องนี้มันจบแล้วเนาะ ครับ ครับ เจ้า ขอบคุณแม่เกียงคำ เจ้า นักๆ ไหว้สาเน่อ เจ้า ขอบคุณเน่อ เจ้า ครับ เจ้า แม่เกียงคำ ไหว้สาเจ้า อันนี้ก็แม่สุขเหนือ ลำปาง โอ้ ลำปางมานักแล้วเน่อ โอ้ ตางเจียงใหม่เฮานี่ นี่หายแสบไปนักนะ เออ ก๋านเปิ้นนะ ก๋านเปิ้นนะ ดอยหล่อเฮานี่ มีไหนหมด เจริญปอน เจ้า ไหว้สาเจ้า ลูกเณรเจ้า จากตางใดแม่ ดอกคำใต้เจ้า ดอกคำใต้พะเยา เจ้า แม่หยัง แม่มาลัยเจ้า แม่มาลัยเจ้า แม่มาลัย เจ้า แม่มาลัยว่าจะใดหา วันธรรมม่วนดีเนาะเจ้าเนาะ ติดต๋ามทุกวันเสาร์ม่วนม่วน พอต๋อนเย็นมาก็อาบน้ำอาบตา เจ้าก็นั่งฟังอยู่หน้าวิทยุเนาะ เหมือนเฮาฟังละครน่ะเนาะ อันนั้นก่ะ เออ จ้า ม่วน เอาไปเอาทำอย่างว่า โอ้ ม่วนดีเนาะ คือกั๋นเต่าน้อยเอาข้าว คือกั๋นหมาเก้าหางอย่างนี้เนาะ ม่วนดีเนาะ มีอยู่เนาะ เดี๋ยวถ้าอย่าได้ เจ้า ถ้าฟังไปเนาะ เจ้า ครับผม แม่มีสุขภาพแข็งแรงแม่เน้นเน่อ ขอบคุณเน่อแม่เน่อ เจ้า ขอบคุณ กราบไหว้สาเจ้า ขอบคุณ 0892140135 โอ้ สายนักหนาเหมือนกั๋นเน่อ เจริญปอน ครับ กราบนมัสการครับ ปี้อ้ายมาแล้ว โอ้ มาละ มาละ พี่สมัยมาหรือยังครับ ยังไม่มาเตื้อ อ๋อ เข้าบัดนั้นกะ ยังไม่มาเตื้อ ครับผม เออ พระอาจารย์ครับ ฮะ ผมมีคำถามอันหนึ่ง อ้าว ถามมาเลย ถ้าสมมุติ เอ้ย ตุ๊เจ้าบิณฑบาตเป๋นหยังบ่ใส่เกิบครับ ถามว่า ตุ๊เจ้า เป๋นหยัง เป๋นหยังบ่ใส่เกิบอี้เนาะ เปิ้นไปบิณฑบาตนะครับ เวลาตี้บิณฑบาตนี่หยังบ่ใส่เกิบอี้เนาะ ครับผม อ้าว กำเดียว จะอู้หื้อฟัง ครับ ขอบคุณ ชัดเจนดีครับ ครับ กราบนมัสการครับ ครับ เดี๋ยวอู้หื้อฟัง ครับ กราบนมัสการครับ อี้กะ อี้กะ ตั้งคำถามมาพ่องยังแควน เพราะว่าถ้าตั้งคำถามมา เฮาจะมีโอกาสตี้จะได้ตอบไอ้พ่อง ก๋ำลังใจ๋นี่มันตึงล้นหลามละ ศรัทธาญาติโยม เอ้า เอ้า หลุดไปเน่อ โทรมาใหม่เน่อ 0892140135 เอา จะได้นี่ก่อนเนี่ย เอา เดี๋ยวก่อนเน่อ เจริญปอน ไหว้ ไหว้สาลูกเณรครับ อันนี้ป้อน้อยผลเนาะ ครับ ป้อหนานประเสริฐ เออ ป้อหนานประเสริฐ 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 อันเมืองน่าน ครับ ติดต๋ามรับฟังเป๋นประจ๋ำ ชัดเจนม่วนดีครับ เขาเข้าใจ๋ดีเนาะ เข้าใจ๋ดีเนาะ ป้อหนานเนาะ ครับ โอ้ บางเทื่ออันคนเฒ่าแก่ฟังกั๋นนักม่วน คนใดก็ม่วนเรื่องส่วนน่ะ ว่าเขาหานะครับ อ๋อ บ่ได้โทรหาเนาะ ครับ อ้าว ฟังตั้งแต่ต้นถึงจบเลย ครับ เอ้า ยินดีป้อหนานเน่อ แล้วก็ศรัทธาตังหลายตี้เปิ้นฟังเนาะ ครับ ฟังกั๋นอยู่ คนเฒ่าคนแก่ผู้สูงอายุนะครับ ครับ ขอบคุณเน่อ ป้อหนานเน่อ ครับ ขอหื้อลูกเณรอยู่ดีมีสุข อายุมั่นยืนยาวนะครับเด้อ ครับ ขอบคุณ ขอบคุณ อนุโมทนาป้อหนานเน่อ ครับ ไหว้สาครับ ครับ ก๋ำลังใจ๋ครับ ป้อหนานประเสริฐนาน้อย เออ ครับ จังหวัดน่าน จังหวัดน่าน อ้าว โธ่ วันนี้ ครับ มาละ น่านก็มาละ ลำปางก็มาละ พะเยาก็มาละ ครับ เจียงใหม่เฮานี่ก่าเนาะ เจียงใหม่เฮาหน้อยแน่ ครับ ครับ โอ้ ก๋านโทรอยู่ไหนบ่ติด ติด เราทุกวันนี้ยกใจ ขอบคุณป้อหนานเน่อ ครับ ครับ ไหว้สาครับ ครับ ขอบคุณ ครับ ป้อหนานประเสริฐ นาน้อย จังหวัดน่าน ป้อหนานวางสายหื้อจิมสุมาเต๊อะ ครับ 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 ป้อหนานวางสายหื้อจิม ถ้าอาตมากด ครับ ก็คือมันจะกดขว้างหมดสายตี้เข้ามานี่สี่สาย เออ เดี๋ยว สุมาเต๊อะ เอา ลุหมด ลุหมด เอ้า โทรเข้ามาใหม่ 0892140135 เอา โทรเข้ามา เจริญปอน เจ้า จากตางใด มาจากแจ้ห่มเจ้า แจ้ห่ม แม่หยัง แม่ต๋า แม่ต๋าใน แม่ต๋า เจ้า บ้านแม่ต๋าใน เจ้า ฟัง เออ ฟังอยู่ เจ้า ฟังม่วนดี ฟังอยู่ ฟังอยู่เนาะ เจ้า ก๋ำลังใจ๋เน่อ ลูก เน่อ ขอบคุณแม่ต๋าเน่อ เจ้า ขอบคุณนักๆ นะ ครับ ขอบคุณแม่ต๋า บ้านแม่ต๋าใน เจ้า แม่ต๋า ไหว้สา แม่ต๋า เจ้า ครับ อันนี้แม่ต๋านะ บ้านแม่ต๋าใน แจ้ห่ม ลำปาง อ่ะ สุมาเน่อ แม่ต๋าวางสายหื้อจิม แม่ต๋าได้ยินก่อ วางสายหื้อจิม เอาละฮะ เออ ขอบคุณ เออ 0892140135 เนาะ เจริญปอน นมัสการเจ้า มาแล้วเน่อ มาแล้วเน่อ ติดแล้ว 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 โยมปี้พิสมัย วิไลศักดิ์ มาแล้ว มาแล้ว เดี๋ยว เดี๋ยว มีท่านนึ่ง มีท่านนึ่ง อ่ะ หา ฟังครับอาจ๋ารย์ โอ้ ว่าจะใดหา ผมเป็นผู้สันติธรรมครับ เป็นรายการของอาจ๋ารย์ครับ โอ้ กะ ครับ อ่ะ จื้อหยัง ผมจื้อหนุ่ยครับ อ๋อ ไอ้หนุ่ยเนาะ สันติธรรมนี่เนาะ ครับ อันนี้เปิ้นชอบคือพิเศษ เอากะ อ่ะ กำเมืองอาจ๋ารย์มันแน่นเลยนะ อ๋อ กำเมืองมันแน่นนะ โอ้โห มันแน่นแต๊ๆ ครับ นั่นเนาะ กำเมืองมันแล้วใจ๋ดีอ่ะ ครับ กิ๋นข้าวแล้วก็จุ๊กจิ๊กมาละ นั่นนะกะเนาะ เออ โอ้โห ม่วนอกม่วนใจ๋วันนี้เนาะ ได้มาอู้กั๋นอี้นะ ครับ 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 อาจ๋ารย์ อาจ๋ารย์ครับ แค่โทรบ่ติด ขอบคุณ แค่โทรบ่ติด เน่อ มันจะต้องหื้อปี้โทร อ๋อ เออ ซิมมันคนละอย่างกั๋นเหรอ เออ แน่ เออ เออ เว้ย อ่ะ เออ เป๋นก๋ำลังใจ๋โยมปี้ ขอหื้อหายไวๆ เน่อ เจ้า ครับ นมัสการตวยเจ้า ครับ เจ้า วันนี้เปิ้นมาสองสาย อ้าว ขอบคุณโยมปี้พิสมัย วิไลศักดิ์ มาละ อ่ะ ขอบคุณเน่อ 0892140135 อ้าว โทรเข้ามา เจริญปอน ไหว้สาลูกเณรเจ้า จากตางใด จากแม่สลาดแจ้ซ้อนเจ้า แม่สลาดแจ้ซ้อน เมืองปาน เจ้า ลำปาง อำเภอเมืองปาน จังหวัดลำปาง อำเภอเมืองปาน เจ้า จังหวัดลำปาง เจ้า แม่สลาดว่าจะใดหาวันนี้ เออ ม่วนดี เข้าอกเข้าใจ๋ดีเนาะ เออ วันใดถ้าบ่ได้ฟังลูกเณรนี่เสียใจ๋อ่ะ ฮะ ก็ถ้าม่วนดี ม่วนดีเนาะ เจ้า เออ แม่หื้อก๋ำลังใจ๋เนาะ เออ แม่หื้อก๋ำลังใจ๋ลูกเณรเน่อ เอ้า ขอบคุณ เออ สาธุ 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 แม่สลาด บ้านแจ้ซ้อน เมืองปาน ลำปาง เจ้า อ้าว ขอบคุณเน่อ สุมาเต๊อะแม่ เจ้า แม่สลาด เจ้า วางสายหื้อจิม เจ้า วางสายหื้อจิม เจ้า สาธุ สาธุ เจ้า เออ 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 ขอสุมาวางสายหื้อจิม เออ เอ้า ขอบคุณ เนี่ย ถ้าแม่บ่วางนี่นะ มัน เอ้า สายว่างละ ใผจะโทรเข้ามาโทรมาเลย โทรมาโลด ตางอีสานก็โทรมาเว้ากั๋นโลดเน่อ มื้อนี้เนาะ ตางอีสานก็โทรมาเว้านำกั๋นเบิ่งแน่ เจริญปอน เจ้า ไหว้สาเจ้า ลุงเณร จากตางใด จากเมืองจีน แม่เจนจิราเจ้า แม่เจนจิรา โอ้ ตึงจีนยังใช้สายว่างเนาะ สายนัก สายเขานัก สายนักเนาะ เจ้า สมควรนักเนาะ ฟังม่วนเนี่ย ฟังม่วนดีเนาะ เจ้า ลูกกั๋นโทร ลูกกั๋นแน่ เจ้า ลูกกั๋นโทรลุบลุบลุบอะ ลุบลุบลุบอะ ดู มันเดินมาตึ๊ด โทรไปฟังเจ้าแล้วเนาะ ครับ เจ้า ชัดเจนดีเน่อ ลุงเณรเน่อ ครับ ก๋ำลังใจ๋เน่อ ขอบคุณแม่เจนจิราเน่อ เจ้า ครับ เจ้า ไหว้สาเจ้า ครับ แม่เจนจิรานี่ก็บ้านปิน พะเยา อ้อ พะเยาก็เริ่มตี๋ อันเนี้ย เจียงใหม่มาสองสายตะกี้ ปี้พิสมัยกับไอ้หนุ่ย เจียงใหม่เฮามาสองสาย สายใต้เฮาละปูน มีสักสาย เจริญปอน กราบนมัสการ นั่นว่าอาจ๋ารย์นี่